హాయ్ అండి, నేను మీ ప్రవాస భారతీయుడిని. చూసారా, సమ్మర్ ఫ్లవర్ సీజన్ అన్నా కదా, సమ్మర్ సీజన్లో ఇట్లా మంచి మంచి పూలు పూస్తాయి ఇక్కడ. ఇవి చూడండి ఎంత అందంగా ఉందో, ఏదో తీసుకొచ్చి అంటించినట్టు. ఆ పూలకి ఆకులకి సంబంధం లేకుండా ఆకులే ఎంత బాగున్నాయి, ఆ పూలైతే ఇంకా బాగున్నాయి కదా. మనం పాల గులాబీ కలర్ అంటాం కదా, సో అట్లా ఎంత బాగుంది ఆ మొగ్గలు. అదంతా ఇది చూస్తుంటే గన్నేరు చెట్టు గుర్తొచ్చింది నాకు. గన్నేరు చెట్టుకి ఇట్లాగే పూలు ఉంటాయి, గుర్తుందో? ఎంతమంది గుర్తుందో కమెంట్ చేయండి. సో అట్లా ఉన్నాయి పూలు అయితే కనుక. చాలా బాగుంది. నేను వాకింగ్ చూస్తా అంటే ఆ రౌట్లో కనిపించింది. సర్లే మీకు కొంచెం షేర్ చేద్దాము, చూస్తారు మీరు కూడా అని చెప్పి. ఇలాంటి అప్డేట్స్ కోసం సబ్స్క్రైబ్ చేసుకోండి.